สวัสดีครับแม่พรครับ สวัสดีจ้า เอา วันนี้มาตามแนวทางคุณยายเนาะ เอาของใครก่อน เอาคุณยาย เอาของคุณยายมาจ้า คุณยายเพิ่นเป็นจั่งใดล่ะ วานเพิ่นเข้าของแม่พร ฮะ ยายเขาเข้าบ่วาน จักแล้ว ข้อยก็บ่ได้เบิ่งค่าจ้า ข้อยยากนำโรงเรียน ข้อยเลยบ่ได้เบิ่งหยังโลดมื้อวานนี่ ยากใช่ไหมเนาะ แต่ว่าอัน ยากคัก มันสิอันนั้น จะเปิดเทอม มาบุกเบิกอยู่เดี๋ยวนี้ เออ จะเปิดเทอม ยากคักเนาะ ขนาดเลยจ้า วันที่ 8 เนาะ จ้า คุณยายตัวใดล่ะแม่พร อันมื้อนี้ที่เพิ่นให้อัน เพิ่นให้ห้าอีหยังวะ เดี๋ยว มันอยู่ในเครื่องเด้เดี๋ยวนี้ เดี๋ยว เอา เดี๋ยวว่าก่อนก็ได้ เจ้าต้องเบิ่งเด้อ จ้า เดี๋ยวจั่งมา ครับ ค่ะ แม่พร เพิ่นว่าให้เพิ่นเบิ่งคราวหนึ่งว่าซั่นนะครับ ว่าตัวใดแท้นะครับ เราเบิ่งก่อน เป็นจั่งใด จ้า สวัสดีจ้า ได้แล้วเนาะเลข จ้า จ้า ได้แล้วจ้า โอ้ คุณยายตัวใดล่ะ 52 ไอ้ 7 เอาอีกตัวหนึ่งบ่ เอา ตัว สิเอาสามตัว เออ จ้า เอา 529 5279 แต่ว่าข้อยเลยว่ามันออกไปแล้ว ข้อยก็เลยว่าสิให้แค่สามตัวหั่นเด้ บ่เป็นหยังดอก เลยสิบ่ตัดของเพิ่นออก บ่ตัดออกดอก เพราะว่าหาเทียบไปน้อย มันเลขเก่ามันก็ออกดีอยู่ จ้า ก็เป็นไปได้คือกัน 5279 เพิ่นให้มามื้อนี้ ตัด 52 เนาะ 79 จ้า 52 จ้า 27 แล้วก็ 75 75 ให้เพิ่นนำ เพิ่นว่า 75 เออ นั่นล่ะ แค่นั้นล่ะ 59 อัน ต่อจากอันนี้ เอาอันของเจ้าที่บ่ เพิ่นคือมั่นใจแท้มื้อนี้ เออ เจ้าที่ต่อล่ะ เดี๋ยวอันนี้แป๊บหนึ่ง จ้ะ เดี๋ยวเฮ็ดของคุณยายแล้วแป๊บหนึ่ง 92 เออ เพราะว่าเฮาก็ เอา เพิ่นให้วงตัวใดคุณยาย อันเพิ่นให้วง อัน 52 จ้ะ 52 กับ 57 ว่าซั่น 57 57 เนาะ จ้ะ นี่เป็นคุณยายเนาะ จ้ะ 52 57 เรียกคุณยาย จ้ะ เนาะ คุณยายก็ว่าจั่งซี้เล่นบ่ เพิ่นว่า จ้ะ ว่าไง เพิ่นว่าให้เอาสามตัว เอา 527 แม่นบ่ จ้ะ เพิ่นว่ามื้อวานมันก็ออกไปแล้วแม่ 79 แม่ก็เอาอยู่บ่ เพิ่นว่า ก็เลยว่าแล้วแต่ คันเห็นมาสี่ตัวก็เอาสี่ตัว ก็เลยว่าจั่งซี้ แต่คุณยายเห็นสี่ตัวนี่คือ 5279 ประมาณนี้นะครับ 5279 จ้ะ มันก็บ่ไปไสจักเทื่อแม่ มันก็อยู่จั่งซี้แม่ มันว่า เออ มันหักเลขลาวดอก 79 มันเลขออกฮานอย 79 ก็ได้ มันบ่ได้เกี่ยวดอก จ้ะ เอฟซีเพิ่นก็ได้ทั้งฮานอยทั้งลาวเนาะ จ้ะ อันนี้เพิ่นว่าได้ว่าฮานอยนำบ่ หรือว่าลาวอย่างเดียวเลย ไปฮานอยลาวนั่นละ ฮานอยลาวนั่นละ ว่าซั่นว่า โอ้ ฮานอยลาวเนาะ วานเพิ่นว่าแต่ฮานอยลาวอย่างเดียวเด้อ จ้ะ มันก็มาออกลาวซะ ฮานอยซะ ว่าติ เออ จั่งซี้นะ เอา ฮานอยลาวล่ะไป แต่พี่น้องมักเนาะ จ้ะ เอา ขอบคุณ จ้ะ คุณพ่อหลายๆ เดี๋ยวเอาต่อเลยนะครับ เป็นเลขเจ้าที่วัน